재현이가 도착을 했습니다. 그냥 갈게요. 끝. 첫 번째 통과. 와우. 언니가 제일 좋아하는 흔들흔들. 아슬아슬하게 잡았어요. 오케이, 됐습니다. 자, 그러면 다음에는 안녕. 자, 여러분, 통과했습니다. 자, 야! 오, 스스로 잘 가는데. 아! 여러분. 도착했습니다만 힘들었어요. 어떻게 된 거죠? 그냥 걸어서 갈게요. 오케이, 통과. 한번 타보자. 안녕. 여러분, 통과를 전부 다 했습니다. 자, 오늘 재현이가 저기서부터 즐거운 재밌는 체험 코스를 한번 해봤는데 어떠셨나요? 여러분도 체험을 해보고 싶다면 여기 와보시고 재현이는 다음에 또 즐거운 영상을 들어갈게요. 안녕. 구독과 좋아요 알림 꾹꾹 눌러줘요. 바이바이.